शिवा बंद आन जाए शिवा शिवा बंद आन जाए दाब जाए बाबू सावर के கூட
ఇప్పుడు ఇది మునిగిపోవా ఎత్తపోతామా ఏడవుతుందా చూడు ఆడ కొండ మీద నీళ్ళు ఎత్తపోతాను ఏడపోయి ఎత్తపోతాము ఏమన్నా ఇప్పుడు ఫ్రెష్గా అయ్యో పాపం ఇంట్లో కొట్టుకొని పోతానేమో అది కూడా చూసినావా ఫోర్ ఫిట్గా వెళ్ళిపోదా బండి కొట్టుకెళ్ళిపోతుంది. మన తిరుపతికి వచ్చేవాళ్ళు ఎవరు రావద్దన్న. ఇక్కడ 2 కార్లు ఇరుక్కున్నాయి, ఒక కారు రగులుకునింది. తిరుపతికి వచ్చేవాళ్ళు ఎవరు రావద్దు. బాలిపల్లి దగ్గర ఇచ్చాడొస్తారు అయ్యో ఆటో వాళ్ళు దిగనే వెళ్ళిపోకూడదా? ఒక ఆటో దాని లోపలికి వెళ్ళిపోయిందా? మీరు వచ్చేయండియా. అతను వచ్చేయచ్చు కదా, జనాలు ఉండారేమో రా దాంట్లో. సరిగా వచ్చేసిందా? ఆ సైడ్